హలో వ్యూయర్స్, అందరికీ నమస్కారం. వెల్కమ్ టు ఉషా శ్రీహరి క్రియేటివ్స్. ఈరోజు మనం బుజ్జి పిల్లల కోసం ఒక చిన్న క్రాఫ్ట్ చేసుకుందాము. అది పేపర్ దియా. అయితే ఫస్ట్ దీనికోసం నేను ఎల్లో కలర్ క్రాఫ్ట్ పేపర్ తీసుకున్నాను. దాన్ని చిన్న ఫోల్డింగ్తో అటు ఇటు మొత్తం పేపర్ ఫినిష్ అయ్యే వరకు ఫోల్డ్ చేసుకోవాలి. స్లోగా చేసుకోండి, ఈక్వల్ షేప్ వస్తున్నప్పుడు. చేసుకున్న తర్వాత దాన్ని మిడిల్లోకి వచ్చిన తర్వాత ఫోల్డ్ చేసుకొని దానిలో మన ఫెవికాల్ ఉంటుంది కదా, దాన్ని తీసుకొని స్టిక్ చేసుకుందాము. అది బాగా స్టిక్ అయిన తర్వాత అది విప్పితే ఒక దియా షేప్ లాగా వస్తుందన్నమాట. ఇప్పుడు నేను చూపిస్తాను చూడండి. స్టిక్ చేసిన తర్వాత ప్రెస్ చేసి ఒక 1 సెకండ్ ఆగండి. దాన్ని ఇప్పుడు చూడండి, ఇప్పుడు ఫ్లవర్ షేప్ లాగా వస్తుందన్నమాట. ఇలా తీసుకుంటే అది మనకు దియా షేప్ లాగా కనిపిస్తుంది. ఇప్పుడు దియా బేస్ చేసుకున్నాం కదా, దాన్ని పక్కన పెట్టేసుకున్నాము. ఇప్పుడు మళ్ళీ ఇంకో క్రాఫ్ట్ పేపర్ తీసుకున్నాను. ఒక క్రాఫ్ట్ పేపర్ని మిడిల్కి కట్ చేసుకున్నాను. కట్ చేసుకున్న దాన్ని స్క్వేర్ షేప్లో చేసుకోవడానికి ఒక ఎడ్జ్ని ఈక్వల్ షేప్ వచ్చే వరకు తీసుకొని ఫోల్డ్ చేసుకున్నాము. ఇటు ఎక్స్ట్రా ఉన్న పీస్ని కట్ చేసుకుంటే మనకి స్క్వేర్ షేప్ వస్తుంది అనమాట. ఆ స్క్వేర్లోంచి మనం ఒక ట్రయాంగిల్ షేప్ తీసుకోవాలి. చూడండి, ఇది కట్ చేసేస్తున్నాను. ఇది కట్ చేసిన తర్వాత ఆ స్క్వేర్ ఓపెన్ చేసుకొని ఆ స్క్వేర్ మిడిల్లోంచి కట్ చేసుకుంటే మనకి ఒక ట్రయాంగిల్ షేప్ వస్తుంది అనమాట. ఆ ట్రయాంగిల్ షేప్ని కూడా మనం సేమ్ అదే విధంగా ఫోల్డ్ చేసుకోవాలన్నమాట. ఇప్పుడు మనం ఫోల్డ్ చేసేసుకున్నాం కదా, దాన్ని కూడా మిడిల్లోకి మళ్ళీ అలా ఫోల్డ్ చేసుకొని మధ్యలో గమ్ పెట్టి స్టిక్ చేసుకున్నాము. ఒక లీఫ్ షేప్ లాగా వస్తుంది అనమాట. ఇప్పుడు రెండింటినీ కూడా మనం గమ్ పెట్టి స్టిక్ చేసుకున్నాము. నేను ఇప్పుడు స్టిక్ చేస్తాను. మనకి ఇప్పుడు దియా షేప్ వచ్చేసింది అనమాట. ఇలాంటివి నేను ఇంకా 3-4 కలర్స్తో డిఫరెంట్గా చేసుకున్నాను. ఒకటి మా బాబు చేశాడు, పైన బ్లూ కలర్ది. చూసారు కదండి పేపర్ దియా. మీకు నచ్చితే కనుక లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.